పిల్లలు గుడి దీర్ఘంతో పదాలు నేర్చుకుందామా. క ప్లస్ ఈ, క అంటే తలకట్ట లేకుండా ఈ పెట్టేస్తే అప్పుడు గుడి దీర్ఘం అవుతుంది అనమాట. కీ అవుతుంది. క ప్లస్ ఈ, కీ, క ప్లస్ ఈ, కీ, గుడి దీర్ఘం అవుతుంది. కా గుడి దీర్ఘం తెక్కి అవుతుంది. ఈ విధంగా ఉన్నాయి, మనం నేర్చుకుందామా. తా గుడి దీర్ఘం చేతి పి, పా గుడిస్తే పి తీపి, పా గుడి దీర్ఘం తెప్పి తా పీత ఎండ్రకాయ క్రాబ్, దా గుడి దీర్ఘం తెది పా దీప, తా గుడి దీర్ఘం తెతి గా తీగా, దా గుడి దీర్ఘం తెది వా గుడిస్తేవి దీవి, నా గుడి దీర్ఘం తెని లా గుడిస్తేలి నీలి, నా గుడి దీర్ఘం తెని డా నీడా, బా గుడి దీర్ఘం సేవి రా బీరా, తా గుడి దీర్ఘం సేతి టా తీటా, కా గుడి దీర్ఘం సేకి లా కొమస్తేలో కీలో, లా గుడి దీర్ఘం సేలి లా లీలా, వా గుడి దీర్ఘం సేవి రా వీరా, చా గుడి దీర్ఘం సేచి రా చీరా, చా గుడి దీర్ఘం చేచి డా చీడా, బా గుడి దీర్ఘం సేబి దా బీదా, నా గుడి దీర్ఘం సేని దా గుడిస్తేది నీది, సా గుడి దీర్ఘం చేసి తా సీత, పా గుడి దీర్ఘం సేపి టా పీట, జా గుడి దీర్ఘం చేజి డా గుడిస్తేడి జీడి, వా గుడి దీర్ఘం సేవి అణ వీణ, కా దీర్ఘం సేక నా గుడి దీర్ఘం సేని కాని. కాని అంటే పెద్దల కాలంలో మన అమ్మమ్మ వాళ్ళ కాలంలో కాని అంటే పైసా బిల్ అన్నమాట. గా గుడి దీర్ఘం సే గీత గీత, పా గుడి దీర్ఘం సేపి పాకు దీర్ఘం సే పా పీపా, బా గుడి దీర్ఘం సే బా కా గుడి దీర్ఘం సేకి బాకి, చా గుడి దీర్ఘం చేచి మా సీమా, మా గుడి దీర్ఘం సేమి టా మీటా, లా దీర్ఘం సే లా ఠా గుడి దీర్ఘం చెట్టి లాఠీ, టా గుడి దీర్ఘం చెట్టి కాకు దీర్ఘం సే కా టీకా, సా గుడి దీర్ఘం సేసి సాకు దీర్ఘం సేసా సీసా, తా గుడి దీర్ఘం తేతి రా గుడిస్తేరి కా తీరిక, పా గుడి దీర్ఘం సేపి లా గుడిస్తేలి కా పీలిక, కా గుడి దీర్ఘం సేకి లా కా కీలక, వా గుడిస్తేవి నా గుడి దీర్ఘం సేనీలా వినీలా, ఆ లా దీర్ఘం తెలి నా ఆలీనా, మా గుడి దీర్ఘం సేమి గా డా మీ గడా, నా గుడి దీర్ఘం సేని రాజా నీరజా, తా నా గుడి సేని కా గుడి దీర్ఘం సేకి తనికి, దా గుడి దీర్ఘం తేది పా గుడి సేపి కా దీపిక, బా దా గుడిస్తేది లా గుడి దీర్ఘం తెలి బదిలి, కా గుడిస్తేకి రా గుడిస్తేరి టా గుడిస్తేటి కిరీటి, చాగుడు దీర్ఘం చేచి కాటి
చీకటి. కాగుడిస్తే కి, రాగుడి దీర్ఘం సెరి, టాగుడిస్తే టి, కిరీటి. తాగుడి దీర్ఘం సే తీయా, నాగుడిస్తే ని, తీయని. మాగుడి దీర్ఘం సే మీసా, మాకము సేమో, మీసమో. రెండు అక్షరాలు 3 అక్షరాలు అయిపోయాయి. 4వ అక్షరం. 4 అక్షరాల పదాలు. బాగుడి దీర్ఘం సే బీరా, బీరా. తాగుడి దీర్ఘం తే తీగా, తీగా, బీర తీగ. సాగుడి దీర్ఘం సే సీత, సీత. వాగుడి దీర్ఘం సే వీణ, సీత, వీణ. నాగుడి దీర్ఘం సే నీ, టాగుడిస్తే టి, నీటి. సాగుడి దీర్ఘం సే సి, పాగుడి దీర్ఘం సే పి, పాకు దీర్ఘం సే పా, నీటి పీప. నీళ్లతో ఉండేటువంటి బాటిల్. లాగుడి దీర్ఘం సే లీలా, లీలా. పాగు దీర్ఘం సే పాట, పాట, లీల పాట. పాట పాడుతుందన్నమాట లీలా. చా, లాగుడిస్తే లి, చాలి. చాగుడి దీర్ఘం సే చీమా, చాలి చీమ. పా, లా. సాగుడి దీర్ఘం సే సి, సాకు దీర్ఘం సే సా, సీసా, పాల సీసా. దాగుడి దీర్ఘం సే దీపం, దీపం. నాగుడి దీర్ఘం సే నీడ, దీపం, నీడ. చాగుడి దీర్ఘం సే చీక, టాగుడిస్తే టి, చీకటి. గా, దాగుడిస్తే ది, గది, చీకటి గది. చాగుడి దీర్ఘం సే చీర, చీర. పాగుడి దీర్ఘం సే పీ, లాగుడిస్తే లిక, చీర పీలిక. లాగుడి దీర్ఘం సే లీలా, లీలా. పాలక, పలక, లీల పలక. మాగుడి 5 అక్షరాల పదాలు. మాగుడి దీర్ఘం సే మీ, గా, డా. తాగుడి దీర్ఘం సే తీపి, పాగుడి సే పి, తీపి, మీ గడ, తీపి. చాగుడి దీర్ఘం సే చీమ, చీమ. నడక, నడక, చీమ నడక. పాక దీర్ఘం సే పాల, పాల. మాగుడి దీర్ఘం సే మీ గడ, మీగడ, పాల మీగడ. నాగుడి దీర్ఘం సే నీట, పాగుడి దీర్ఘం సే పీట, పీట. మాగుడి దీర్ఘం సే మీద, పీట మీద. జగ దీర్ఘం సే జాడ, గుడిస్తే డి, జాడి, పీట మీద, జాడి. వాగుడి దీర్ఘం సే వీణ, వీణ. మాగుడి దీర్ఘం సే మీద, మీద. పాక దీర్ఘం సే పాట, పాట, వీణ మీద పాట. వీణ పైన పాట పాడడం. ఈ తాగుడి దీర్ఘం సే తీగ, ఈ తీగ. వాగుడి దీర్ఘం సే బీర, బీర. తాగుడి దీర్ఘం సే తీగ, తీగ. ఈ తీగ, వీర తీగ. పలక, పలక. మాగుడి దీర్ఘం సే మీద, మీద. గాగుడి దీర్ఘం సే గీత, గీత. పలక మీద గీత. ఈక, ఈక. కాగు దీర్ఘం సే కాక, గుడిస్తే కి, కాకి. ఈక, ఈక, కాకి, ఈక. 6 అక్షరాల పదాలు. మళ్ళీ ఎన్నైనా ఇంకా వస్తుంటాయి అన్నమాట వాక్యాలు.
చిన్న వాక్యాలు పెద్ద వాక్యాలు. సీత సాగుడి దీర్ఘం సే సీత, సీత గాగుడి దీర్ఘం సే గీత, గీత దాగ దీర్ఘం తే దాట గుడిస్తే టీం, దా గుడిస్తే ది. సీత గీత దాటింది. ఈ సాగుడి దీర్ఘం సేసి, సాక దీర్ఘం సేసా, ఈ సీసా. పాక దీర్ఘం సే పాల, పాల సాగుడి దీర్ఘం సేసి, సా సాగు దీర్ఘం సేసా, ఈ సీసా పాల సీసా. బాగుడి దీర్ఘం సే బీరా, తాగుడి దీర్ఘం తే తీగా, బీర తీగా. నాగుడి దీర్ఘం తే నీడ, నా నీడన. దాగుడి దీర్ఘం చే దీప, గుడిస్తే పీక, దీపిక. బీర తీగ నీడన, దీపిక. దీపిక బీరతీగ నీడన నిలబడుకుంది. అంటే బీరతీగలు చెట్లపై నలుస్తాం కదా, ఆ చెట్టు కింద దీపిక నిల్చొనింది. గాగుడి దీర్ఘం సే గీత, గీత. ఓ యాలా, ఓ ఎలా. ఓ గాగుడిస్తే గీ, గీ పక్కల సున్నాడితే గిం. దాగుడిస్తే ది, ఊగింది. గీత ఊయల ఊగింది. నెక్స్ట్ సాగుడి దీర్ఘం సే సీత, సీత నాడక, సీత నడక. జాగుడి దీర్ఘం చే చీమ, చీమ నాడక, నడక. చీమ నడక, సీత నడక, చీమ నడక. అంటే సీత చిన్నగా నడుస్తూ ఉంది అని, చీమ మొదలాగా చిన్నగా నడుస్తుంది అని. చాలి లాగుడిస్తే చాలి, చాగుడి దీర్ఘం చే చీమ, చాలి చీమ. పాగుడి దీర్ఘం చే పీట, మాగుడి దీర్ఘం చే మీద ఉంది. చాలి చీమ పీట మీద ఉంది. ఇక్కడ టా అక్షరం రాయాలి, మర్చిపోయారన్నమాట. రాగ దీర్ఘం సే రాణా, గుడిస్తేని రాణి. పాగుడి దీర్ఘం సే పీట, పీట. మాగుడి దీర్ఘం సే మీద, మీద. నా గుడిస్తే నీలా, బాడా గుడిస్తే డి పక్కల చిన్నదితే డెం. దా గుడిస్తే ది, నిలబడింది. రాణి పీట మీద నిలబడింది. బాగుడి దీర్ఘం సే బీరా, తాగుడి దీర్ఘం చే తీగ, బీర తీగ. కాగుడిస్తే కి, టాగుడిస్తే టీ, కాగుడిస్తే కి, కిటికీ. మాగుడి దీర్ఘం సే మీద, మీద. పాక దీర్ఘం తే పా, కాగుడిస్తే కి పక్కల సున్నాజుతే కిం. దాగుడిస్తే ది, పాకింది. బీర తీగ కిటికీ మీద పాకింది. అంటే బీర చెట్టును కిటికీ మీదుగా అల్లిచ్చేసినారన్నమాట. కిటికీ పై నుండి వెళ్ళింది బీరతీగ. వాగుడిస్తే విమల, విమల. పాలక, పలక. మాగుడి దీర్ఘం సే మీ, దా మీద. గాగుడి దీర్ఘం సే గీత, గీత. గాగుడి దీర్ఘం సే గీ, సాగుడిస్తే సీసి పక్కల సున్నాజితే సిం. దాగుడిస్తే ది, గీసింది. విమల పలక మీద గీత గీసింది. బాగుడి దీర్ఘం చే బీర, కాక దీర్ఘం చే కాయ, బీరకాయ. మాగుడి దీర్ఘం సే మీద, మీద. ఏం డా, ఎండ పా. దాగుడిస్తే డి పక్కల సున్నాదితే డెం. దాగుడిస్తే ది, పడింది. బీరకాయ మీద ఎండ పడింది.
దాగుడు దీర్ఘం చేది పాగుడు తేపి కా దీపిక పాగుడు దీర్ఘం సేపి టా మాగుడు దీర్ఘం సెమీద పీట మీద దీపిక పీట మీద నాకొస్తే నువ్వు పక్కల చిన్న తిన్నం డా గుడిస్తే డే నుండి జాకు దీర్ఘం సే జారా గుడిస్తే రే జారే పా డా గుడిస్తే డే పక్కల చిన్న తెడేం దా గుడిస్తే ది పడింది దీపిక పీట మీద నుండి జారి పడింది సాగుడి దీర్ఘం సే సీత సీత వాగుడి దీర్ఘం తెవి అణ వీణ మాగుడి దీర్ఘం సే మీద మీద సీత వీణ మీద తాగుడి దీర్ఘం తే తీయా నా గుడిస్తే నీ తీయని పాక దీర్ఘం సే పాట పాట పాక దీర్ఘం సే పా డా గుడిస్తే డి పక్కల చిన్న డిమ్ దా గుడిస్తే ది పాడింది తీయని పాట పాడింది సీత వీణ మీద తీయని పాట పాడింది సీత వీణ పైన మంచి పాట పాడింది అని. ఇది రాగుడి దీర్ఘంతో పదాలు వాక్యాలు ఇవి మీరు అప్పుడప్పుడు చదువుతూ ఉండాలి. అలా చదువుతూ ఉంటే మీకు గుణితం గుడి దీర్ఘం రాయడానికి వస్తుంది, చదవడానికి వస్తుంది. చదువుతారు కదా.